সাজন তুমসে 8000 দেনা হে। আচ্ছা, বেটা, বাদ যা। ও চাচা। বেটি লই আইছো নি? ওই, ওই, ও আনছি। দিছি কাদাইয়া, উঙ্গা মাইজর ফুড়ি দিয়ে। কিরা কইলাম আর ইগুরে জিন্দেগি আমার বাড়িত আনতাম না, হ্যাঁ? দেখো চাইন, কি যা জ্বালা দে, কি যা যন্ত্রণা করে, যন্ত্রণার কুনু সীমা আছে নি? আমার চৌদ্দ গুষ্টি দিয়া কসম খাইলাম, গুলামর ফুড়ি আর তোরে আনতাম না। দিছি কাদাইয়াও দিলাইছি, শেষ, আর তোরে আনা নাই গো। কাদাইয়া দিতাম না তো করতাম কিতা, দেখো চাইন। যাইতে সময় ঘর থাকি রেশন কার্ড খান তো দিয়া গেল গি। আর সরকারে তো এক কাম করছে, রেশন কার্ড দেখো চাইন, ওখান তো বেটি তো নামে দিলাইছে বানাইয়া। সারা অথরিটি তাতা লাট হইলাইছে, আর আমরা হইলাম গিয়া কুদাল, যাবা সাফ করতাম। তাই নাই নকলতা। ও তাইলে কিন্তু হামলা করি দিন বেটিন্তে বেড়াইন্তির উপরে। আমি তো জানি। ও তার লাগি করইন। দেখো চাইন, এইটা এখানো। আর আনতাম না, শেষ। খা, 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 দিছি বালা করি। ইয়াল্লা, ই কিতা বকি বকি আরে? ও চাচা। ও না, আমি আইয়া। এই, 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 চাচা, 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 বাবা, বাবা, আমার তুরা কাম। কাম করবা বাদে, বা তুরা আমার এক কাম রবা। আসি বকস কিতা খালি? আরে চাচা, করতাম না কিতা বুঝছো নি, ও বেটি গিয়ে সমস্যা করে বুঝছো নি। এর এগুয়ে খালি বুঝছো নি, আগিতেও সমস্যা, মুতিতেও সমস্যা, আগাত গেলে উঠি কইবো, "বন্তা পানি বেশ নাই কিতা লাগি।" ই জ্বালা এখন খালি তার তো আর বাদে করছে কিতা কত বড় ঘটনা জানো নি? এ যাইতে সময় তাই রেশন কার্ড খান তাইলে মেশো, ওখান তো লিয়া গেছে কিতার বাপর লড়াই। কাদাইয়া দিলাইছি, পিটিছিলাম যে। কাদাই দিলাইছো তো? ওই। বেটিও কাদাই দিলাইছে। কাদাই করতাম না কিতা? ই যে জ্বালা। তাই মাথার উপরে আমার হা হইয়া খালি কোন সময় সাইডটা সুবল দিতা আর মুই সেফট হইতাম। বেটা, বেটিও কি আনগি যা। ওটা মতো আছে। ও, হরতা তো দুইটা আছে, ইগুন তো সারার জাত না, ইগুন আমার আবু দা গো, দুইটা আছে, ইগুন কুনু মানুষ রাখিস না, ইগুন তো আস্তা খালি গাউ গাউ করে, আগুন উঠো, ইগুন তোর জ্বালা, বুঝি মাথা কেড়ে কামা। ওগু আনস না কে বেটি ওগু? হে, কিতা মাতলে চাচা, আমি কিতা, ও ফিটিয়া দিছি বাড়ি থাকি কাদাইয়া, আর ওগুরে আনলিমুন। লাগে একলা রান্দিয়া খাইবা, লাগে বুঝি নি 5 লাখ টাকা যদি লাগে, তে তান্ডে মোর দিলে আমি কিন্তু কি বেটি আমার চালত তলে আমি আনি হারাইতাম না চাচা, বুঝছো নি কিতা কইছি? ও চাচা, তে আর এখানে কতক্ষণ কুনু বুদ্ধি উদ্ধি কুনু বাড়ি কিছু থাকলে আচ্ছা, বুঝি দিয়া। বিয়ালে দিমু। বিয়ালে, উবা, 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 যাই, বিয়া বাদে রে বা। বিয়ালে দিমু। বিয়ালে এখন বিয়ালে সিয়ালে দিলে অইতলে, বুঝছো না নি? আচ্ছা, বাবা, তুমি খালি যাও গিয়া। না, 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 এখন আমি বুদ্ধি দেও রে বা। আমি বিয়ালে আইমু। না, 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 ইয়ালে, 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 বহুত তো সমস্যা করো, চাচা, বুঝলাম না, তোমার ই বুঝলি, অত উড়াউড়ি কিতা? তেই, ও তুই, ও জেলা ফটো মাঝে বহস, ও না, গরম মনে বহস, এলাই বেটি গুছা করছে। গরম করি না। আমার বুদ্ধি কিতা কথা হসনি? ও বেটি গেলে লিয়াও গিয়া। না, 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 না। আমার তো দুষ্টি লিয়া হগলি, কসম খাইছি, যদি আমি তান্ডে হারাই, তে মোর চৌদ্দ গুষ্টি আগলি মরি দিবা, এগুলো কইছি টাটা পড়ি মরিস তা। এখন যদি ইগু আনি, তো সব বেড়া লাগি যিবো। ওই আর এখন গো বেটি বুঝলি, কম দামি এখন গো খুনে বেটি দেও, এখন দূর, দূর, 20, 20 হাজার টেকা মরালা। কম দামি বেটি খান পাইতে। এ যা। এখন বেটিও যদি বিয়া করস, হ্যাঁ। এখন যে তাইন সরকারে করছে। আচ্ছা। এখন আগর লাখান নাই। যেন আইমু গিয়া, ও মোর 60 হাজার দি বেটি গুলো লিয়া আইমু। হ্যাঁ। আর আর তো খাবি না লেগিলি, ইতা নাই এখন। এখন কিলা? এখন যাস না নি? হ্যাঁ। বাস আমাইবো এখন। এখন এক বেটি বিয়া করার বাদে, ইগু ও সার্কুলো গিয়া, ইতা খাবিন বানানি লাগে। কোর্ট ম্যারেজ করা লাগে নি? ও, এখন বেতালা করা করি দিছে। এখন জামাইবো গিয়া অনুবানি লাগে। এখন 2-3 লাখ টেকা মোর লাগবো। এখন আমার এগু কিলা কাদাইয়া দেওয়া যায়? ও চাচা, বুঝছি তো। এখন মেইন মাত অইছে গিয়া বুঝছি না, আমি তো ই বেটিগু আনতাম না। কিন্তু ওই দাল্লা বস্তি এখন বেটি ম্যানেজ করি দেওয়া যায়। আচ্ছা, আমি দেখমু, বিয়ালে বেলা মিলিস। মিলিস আমার লাগি। দেখো রে ভাই, এখন বেটিন তো কাই। বিয়ালে মিলি যাইস একবার। না, চাচা, রাখা আছে, বুঝছো? মিলিস আমার লাগি বিয়ালে। হায় রে জ্বালা। তো দেখা যাইবো। যা, যা, যা। ইয়াল্লা, ইয়াল্লা রে। ইয়াল্লা, বেগর কি ফাইলিস তো। কি হালে ছুটিছি আমি। তার বউ কাদাই দেখাই চিল্লা খালি, আমি তার নাম দিতাম। ইয়াল্লা, আগে যাই। দেখো চাইন, ও বুড়া বেটারে কই আমার দান খান বাচ্চা না, বেটাও খালি ও নালে বাতারে দৌড়ার। হে, আর মুই তো বিয়া এখান করতাম করি, করতাম, করা লাগবো। লাগবে। ও চাচা, ও, শান্তি দৌড়িয়াও। তোমার বাড়িত গেছিলাম, তোমার খবরে। বাহ, আমি আই আর অন্তত, ওই যে আড়ুয়া খালু আন। ওকে ফাই দিছিল। তোমারও লগ ধরিলিছিল। লগ মানে কি দেখি তার বউ মনে কাদাই দিলিছে। বাবা চিল্লা, আর আমি বিয়া খান দিতাম, বাবা আমি বিয়া খান দিতাম। হ্যাঁ? ইগু যেটা অবস্থা, ইতা ইগুরে বউ কি থাকবো দি কোথায়? তুমি কিতলে বেটা আমার বাড়িত? আপনারে দাওয়াত দেওয়াত আইছলাম। ওহো, আমরা বাতি যাওয়া করি বিয়া। বাতি যাওয়ার? জি, আব্বায় কইছইন আরে আপনারে ইয়া কইতাম। দাওয়াত নি? জি, আপনে কালকে যাইবাতে। আচ্ছা। মিস করবা না। খানি ভালা অইবো তোমার? জি, খানি ভালা অইবো, খানি একেবারে। এখন মা তুই জানোস নি? জি। আমি তো বলাই থাকাই না তো, লোকাল মুরগ থাকবো নি? লোকাল মুরগ মাছ সবটা আছে। আপনে যেলা খাইন ওলা খাইবা। মাছ ইতা গোসাবা, ইতা বালা মাছ ইতা খাইবো। ওই, আছে, আছে। লোকাল মুরগ থাকবো। লোকাল মুরগ আছে, ফাঙ্গাস আছে। ফাঙ্গাস না, ফাঙ্গাস না। ফাঙ্গাস না। বালা মাছ। আচ্ছা, অইবো, অইবো। থাকবো তোমার নি? জি, জি। ও, আরেকটা আছে, যে পাতলা পাতলা মাছ, ইতা থাকবো। ওই, পাতলা পাতলা মাছও আছে। খাইল দাওয়াত নি? জি, জি, খাইল দাওয়াত। তে আলহামদুলিল্লাহ। খাইল আইজিবা আপনে। আলহামদুলিল্লাহ। জি, জি, জি। যাও বাবা, যাও, যাও। যাইমু, যাইমু। যাইমু। যাও, যাও, টাকা পাই। খালি বালা অইবো তো বাবা। মুখো দেখি দেখি খাবাইও। খাইল দানি আটকে যাইমু গিয়া। যা, যাও, টাকা পাইলাম। হো, যার। যা, বাবা, যা, যা। ইগুলো দেখলে হরিয়া থাকার দরকার। হ্যাঁ? দেখো, যাইবার জাগা নাই। কুনুখানো গিয়া রান্না করতে মরি গেল। গেল। এ নাতি, ইনো বইয়া কিতা করস? না, তো তো দেখি। ও, ফিল্ম দেখরায় নি? না, না। কুনছু হুনছলায় নি? না, কিছু হুনছি না, কিতা? আমি লিস্টগু দেখিয়ার। ইগু তো দেখিয়ার তো সরকারি কিতা লিস্ট না, না, ই মাসো অরুণোদয় সরকারে বেটিন্তরে 8000 করি দের। বেটিন্তরে? 8000 করি দের সরকারে। ও লিস্টগু আমি দেখিয়ার। আমার মায়ও অরুণোদয় পায়। হাছা নি? ওই, ওই। কত করি, কত করি কইছলে? 8000, 8000। 8000 করি, না? দেখো চাইন, সরকারে আর দিবার সময় পাইছে না। আমি আমার বেটি পিটিয়া বাড়িত খেদাই দিছি। এখন বুলে বেটিন্তর অ্যাকাউন্টো বুলে 8000 করি দের। এখন তো ই 8000 তো আমি পাইতাম আছলাম, যদি আমার বেটি থাকতো, খেদাই দিলাইছি। ও দাদা। ও। ইবাদি চাইয়া কিতা মাতো? না, না, কিছু মাতিয়ার অইতাম না। এমনেউ, আচ্ছা, না, এমনে তুমারে জিগা করলাম, বালা কথা, বালা একটা বুদ্ধি দিছো যে তুমার বালা লাগছে, আমি যাইয়ার গিয়া, বুঝছো নি? আর ইবাড়ি কুকুর আছে নি? এরে কুকুর দেখলে আমি ডরাই রে বা, বুঝছো? হেদিন অলা দৌড়ানিত লাগিয়া, বুঝছো নি? লঙ্গির আগা তাড়া মারি লেংটইয়া দৌড়াইছি, বুঝছো? কুকুরে বক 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 কইছিল। হে? ও ইতা করে না, ডাকাইও না বা। আল্লাহ, ও তো সারা ডর তো কুকুরে, কুকুরে কুদাইলে না মারে। দৌড় দিও না। দৌড় দিতাম না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কিতা বে? ই মানুষগু দেখি অরুণোদয় হুনিয়া যেমন দৌড়ানি লাগাইলো। বুঝছো, ব্যাপারটা বুঝলাম না আমি। ই যাই, মারে গিয়া কই, তুমি পাইবায় রে গো 8000 টেকা করি ইবার অরুণোদয়। দেখো চাইন, হে, করলোটা কিতা? গেলিগি তো গেলিগি, অখানতা লইয়াও গেলিগি, বই অখানতা লগে দে। ও দেখো চাইন, 8000 গুটি খাতে সরকারে দের। এখন ইগুন কছাইন তো আমি তাই থাকলে তো আমি তো ঘরো বইয়া কিন্তু পাইলে। আরে ভাই নি? হ্যাঁ ভাই। ওই ভাই, কান থাকি? না, ও থুড়া যাইতাম বাজার, আমি বাদে মাতিম না নি। না, হুনো না, আমার মাত এখান হুনো। হ্যাঁ, ইস রে ভাই, 8000 গুটি টেকা নাই রে ভাই মোর। কিতা অইছে? কানো ফালাইছো তুমি? আমারে কও, তুকানি সাথ দিমু। বিল খাইলে আমি তো 8000 মাত খালি কওয়ার বাদে, বুঝছো নি? চলো, চলো, আমি তুকানিত লইয়া যাই, চলো। না, না। দুজনে মিলিয়া তুকাই লাগতা, তুকাই লাগতা, তুকাই লাগতা। না, খালি 8000 গুটি টেকা, বুঝছো নি? খালি 8000 গুটি টেকা যদি অইতো, নিশ্চয় আমি কয়দিন বাদে, বুঝছো নি, একটা গাড়ি ঘোড়া লইলাম মানে, বুঝছো নি? ওগুদি বা কোনো করে চলি গেলাম মানে, বা বিয়াও আর একটা করতে পারলাম মানে। কিতা অইছে? কি কে নিছে? চুরে নিছে কি নি? না, না। না, কানো ফালাইছো? এই 8000 গুটি টেকা রে ভাই, বুঝছো নি, কিডনি এক সাইড অলা বেড করিলিছে। নাই, এগু কিডনি কইতে গেলে চলে, এই 8000 গুটি টেকা। অইছে কিতা? আমারে অখন বুঝাইতায় তো, 8000 কিতা অইছে? এরে ভাই, কে নিছে না চুরি অই গেছে না ফালাই দিছো, অইছেটা কিতা? নাই, নাই, 8000 টেকা নাই, 8000 নাই, 8000 নাই, নাই, শেষ, ওই 8000। যাও রে ববেঙ্গো, খালি 8000 নাই, 8000 নাই, ফালাইছো না চুরিয়ে নিছে, কিতা অইছে তোমার? কইতায় তো। তোমার বেটি হাই তো সামাই গেল, কিতা লাগে, তোরা তো না কইরাম তো। আমি যাইতাম একবার, তুমি যাইবা, লাগে 8000, 8000 যাইবা, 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 হুনো। এরা দরবার করছে মোর বেটি, কি বুঝছি মোর। গুসা করি তো খালি দিলাইছি। গেছে গিয়া তো কইছি, "যাও, কি করে আনতাম।" কে 8000 লইয়া গেছে কিন? আহা, মাত উড়াইতে দেও না। এই 8000 লাগি তো মুই বুঝলি আস্তা গাঁও দেশ ফানা ফিল অই ঘুরিয়ার, ও টেমা গরমটা পাইছিলাম। কত বেরিয়েছিলাম, কইলাম, "কতগু বেটি কোনে দিকে নিতে?" ও আল্লাহ, হে দেখিল নি। এগু বন্ধ আগে, বুঝছো নি বেটা গিয়ে। বন্ধর আলিক বুঝে, আইয়ে বেড়া দেখো, তান ছাড়িয়ে দিলাই, বুঝছো নি? এগুলো এক সমস্যা, বুঝছো? বড় বাদ, এগু গরম তো, লেফটিন তো, ফাতারে আগে, আচ্ছা, যাও কি, আগো কিবা। তার আগার লগে 8000 দি কিতা করতা? ও 8000 বুঝছো নি, মরতে ফরছেও না, বুঝছো? এই 8000 টেকা লাগে, বুঝছো নি, মুই আস্তা গাঁও ফেনা ফিলে, তোমারও দরিয়া রানি। তুমি যেহেতু অনেক গাঁওর এক মাথা, তুমিও মনে করো। যুবক সমাজর আইকন তুমি। এখন মাতে শিখা বেটি কুছ গেছে কি দরবার করি, আর সময় তাই যেন অরুণোদয়র ইয়ে খান লিয়া, কার্ড খান লিয়া গেছে কি, বুঝছো নি কিতা কইছে? এই কার্ডও বর্তমানে বুঝছো নি, 8000 করি সরকারে দে, দে ভাই, ই থাকলে তো এই 8000 কোটি টাকা মুই পাইলাম মানে। দূর খবিস খানোর, তুই ও 8000 লাগি 1 ঘন্টা থাকি 8000, 8000 মারাইত রে। এ রে। আমি মনে করছি কানো ফালাই দিছত। আচ্ছা। বউ বে পাইবো, বউ খাদাইয়া দিলাইছত, এখন ইখান আমি কিতা করতাম? না, না, এখন তো মনে করো বউ যেহেতু খাদাইয়া দিলাইছি, এখন মনে করো ই যদি বউ আমার ঘরো থাকতো, তাইলে এই যে 8000 পাইলো না কে? ইখান আগে বুঝছো না নি, খাদাইয়া দিবার আগে, ও না, ইয়া আমার লগে চিল্লাইতরা, 8000, 8000, 8000। এই তো 8000, ঘুরাই ফিরে তো ভাত অইলে 8000 টেকা। এখন মনে করো কুনু ফাকিরি আর কুনু একটা সমস্যা এখন সমাধান করতাম পারি না, ওই হিসাবে আর মুই এখন কইতাম যে ইয়ার, যেহেতু মনে করো বউটা গেছে গিয়া। তো এখন আমি কিতা করতাম? না, না, তুমি কিছু করা লাগতো নায় ভাই, খালি কিছু করা লাগতো নায়। আমি বাদুলি গাড়ি একটা সাজেশন দিতে আরে তুমি, যেহেতু একটা সুন্দর উপদেশ দিও আর মনে করো যে যাক বেটি কিবার গেছে গিয়া, মনে করো এখন কুনু একটা অ্যাঙ্গেলে, কুনু একটা পজিশনে, কুনু একটা সিস্টেমে, কুনু একটা ইঙ্গুলে, মনে করো ও 8000 কোটি টেকা দেন, তাইর বাড়ি গিয়া হামাইবো যেন। ওখান তাইর বাড়ি থাকি মুই কিলা বার করি আনতাম। এক লাইন আছে, বুঝছো নি? হ্যাঁ। তুমি বেটিও করে গিয়াও, ফাউত আঞ্জা কই ধরলিও। আচ্ছা। ধরিয়া কইও, "সোনা মাই গো, তুমি আমার বাড়িত আইও।" হ্যাঁ, দূর, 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 উঙ্গা ফেসার মুখে লাগে না। 8000 লাগে না? দূর বেটা, কি গো, কান্দরি? বেটি আনতাম না, 8000 আইতো, মোর আতো আইতো। ও কুনু পজিশন থাকলে, তুই কইয়া দে। খিলাই দিব। বেটিরে ফাউত ধরি টানিয়ে শেষারি আনো। তো গিয়া 8000 পাইবা, বেটিয়ে দিব। খাইলে মারে বেটা, হুরুইন্দি বাড়ি আইছে, হুরুইন্দি বাড়ি আইছে, এর বাদে মুই মারছি। এর বাদে ওই তো কসনা, ওই তো দাঁত ফালাইছে, কি লেগে মারিয়া। খাটি বাড়ির বাড়িও খাইছি, এখন ও তা মারে বেটি, ওকে আমি 8000 পাইতে গেলে ওলা করতে লাগবো, আতো পাও ধরিও গো আনো। দূর যা। 8000 পাইতে হর, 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 হর। চুকরে দে, হর, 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 হর। যাও, তোমার হরিয়া নাকি মারি দিমু, তুই হর। হর, নাকি লাত খাইস না, হরিয়া যা। বুলে আর আমার বুলে যুবক সমাজর আইকন। হে, আইকন আলা করে, আইকন আলা। বিয়ারিংর বল বানাই ফেলাই দিমু, চিন পাইছত না এখন। বেটি বুলে আনতাম। 8000 টেকা লাগে, আমি ও পর্যন্ত গাই, হে, ওই টাকা বেটি বুলে আদরি, আদরি, ফাদরি আনতাম বুলে। বেটি গেছে যায় না রে, কত বেটি নাচই। হে, আরো লাগে তিনখান বিয়া করমু। ই এটা 24,000 টেকা পাইমু, সরকারে দিব মাসো। 24,000 টেকা পাইলে কালুয়ান্ডি, কালুয়ান্ডি রইবো নি? না। এ তো তাইরে Mercedes, Bolero, Scorpio তালিয়ে ঘুরিবো। আর আমারে বুলে, না, উপদেশ দে বুলে, বেটিগু পা ধরি আনতাম গিয়া। তা বেটি তো এগুলিও তো সংসার করা হইতে পারে না। ইগে তো দাঁত চাত ভাঙিলে বাড়ি গিয়ে দৌড়িয়া। তিনগু বিয়া করলে তো রান চান ছিড়িয়া খাইলিবা। না, ইতা না রে বা, দরকার নাই। দেখো চাইনি, এখন কিতা করতা? হে, হুন দেখি চাচা। ও চাচা! ও চাচা! ও। এরে, এরে, ও চাচা, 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 উবাও, উবাও। চাচা, চাচা, হুনো, হুনো। আমি দারু তো ভাই, দারু, দারু। ঘরো নিতাম, চাচা কইছইন। দারু দিবা, ও বাবা, তুমি যাও, কিতা অইছে কও, আমারে কও। আমি আই বাগর থাকি। না, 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 চাচা যাইবা। হ্যাঁ? দৌড়াইও না রে বা, চাচা দৌড়াইও না। বাবা, এরে, দারু জমাইলে। আচ্ছা, তো জমাইবা, মুই সাথ দিমু, জমানি সাথ দিমু রে বা। কিতা অইছে? ইনো খালি কিতা করতায় দারু ইতা জমাইয়া? অত দারু জমা। তো চাচি কইছইন না নি? ওরে, কইছে দারু নিয়া আইতাম, তাই আগুন জ্বালতে পারতাম না। আচ্ছা। দারু জমাই আচ্ছা, দিয়া। ও চাচা, হুনো রে বা, তুমি যাইবা, বুঝছো নি? এখন মনো করো তুমি দৌড়াইও না, বুঝছো নি? মুই একটা বিপদো আছি। কিতা অইছে? এরে, আমার বেটিয়ে বুলি হুনছি, অরুণাদে বুলি ই মাসে বুলি 8000 টেকা পাইতো। ওই, সরকার সারা 8000 করি দের। 8000 করি দের নি? এ, বেটি তো দের। ও চাচা, এখন তো আমার বেটি কথা দিছি, এখন কইছে না, আমি ইগুনতা কিলা উদ্ধার করা যায়, এই 8000 কোটি কারে বা, এই 8000 কোটি টেকা অইলে তো আমার বিড়ি সিগারেটর টেকা, এই সেই তো কত খেড় খেলাইলা মনে অগুন দি। আরে, এই সব রে বেটা, এখন বেটি তাই টেকা তাইর অ্যাকাউন্টে, তুমি পাইবে কিলা? ইগুন আমার বেটি, আমি পাইতাম না নি। তো বেটি তো অইলো না, বেটি কাটাই দিলে। বা, বেটি তো কাটাই দিছি, বেটি কো আনতাম না। কুনু একটা লাইনে আমার একটা বুদ্ধি দিয়া দেও চাইন। কিলা এই 8000 কোটি টেকা মোর আত ও হুন। সরকারে তো অউ কারণে দিছে বেটিন্তরে facility. Ration card দিলাইছে বেটিন্তরে। ওই। অরুণোদয় দিছে বেটিন্তরে। ওই। ও তুমি বেটা এগুলি ফালাইতা না করি। বুঝছো নি? ওই। তোমার এখন এক সমাধান আছে, সব বাদ দেও। দরবার দেন জামাই বউ অয়। ওই, ওই। ইতা মানষে বেটি কাটাই দিন না। তুমি অউ হউর বাড়ি যাও, গিয়া বালা সুন্দর করি একটা ড্রেস লাগাই যাও গিয়া, আর সমাধান করি তাইলে লইয়া অই যাও। না, না, না। ও কিন্তু চাচা আমার রাগ তুলিছে। ও, আর মাতিস না। আমার মাত হুনো। ও তুমি যাও, সুন্দর কাপড় চোপড় লাগাইয়া, আর গিয়া হউর বাড়ি দাওয়াত খাইয়া মাতানি বেলা। আর বিয়ালে বেটি লইয়া যাও। খালি বেটি আনবায়, 8000 তোমার অইছে। না, না, চাচা, মাত হুনো। হুনো না, আমারটা হুনলাও। খালি বেটিগু আনবায়, 8000 তোমার। বেটি আনবায়, রেশন কার্ড তোমার অইযিবো। আমি কিচ্ছু পাইতায় নায়। দেখছো, আমি সরকারে খালি বেটিন্তরে ফ্যাসিলিটি দেয়। মতলব তুমি বেটা অনো নরমে থাকা লাগবো। তুমি ইখান করায় চাচা। অউ বেটি অগিউ লইয়া সংসার করি, আর দুই হুরুতার বাপ আমি অইগেছি। অউ বেটি অগিউ লইয়া আইজ 8 বছর থাকি সংসার কররাম। অউ বেটি অগির যত পিঠা খাই আমি, হে? না, খাইবায়। তুমি বালা মানুষ, তুমি বেশ বালা মানুষ, তুমি বেটি আস্তে আস্তে গরম অই না, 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 মোর বেটি অ বেটি এখন যদি তারা বাড়ি যদি যাইতে, তারা মাও লগে বেরিয়া বেটি না, অতে। ফিরতা না, ফিরতা না। এরে হুনো, হউর বাড়ি দামান যাবার বাদে অটোমেটিক কলা গাছ নই যায়। দেখবা, তুমি দামান তো, তোমার যত গুছা করো কুয়া, যত গুছা করো কুয়া, দামান তাইলে মারিলাইমু, ফিটিলাইমু, কাটিলাইমু, কইবা না নি? ওই দামান দেখার বাদে অটোমেটিক দামান অই যিবা। এখন কিলা কিতা করা? ও যাও গিয়া, সুন্দর কাপড় লাগি যাও গিয়া। সুন্দর গেলে কাপড় যাও। হউর বাড়ি দিতাম নি। টেকার দরকার তো। টেকা 8000 দরকার। যাও, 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 বাবা, যাও, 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 যাও। বাবা রে, যাও, যাও। এখন ও জিও করিও, হুনো। ও, আমি ও, তোমার রেকর্ডিং হুনছি, আচ্ছা, ঠিক আছে, আমি যাইমু নে। ও, চাচা তো বালা একটা বুদ্ধি দিছইন। না, আমরা যদি, আমরা বেটাইন্তর যদি বেটিন থাকইন না, তে আমরা অইলে আমি দুড়ে গো, ও যে 8000 কোটি টেকা যদি আমার বেটিগু থাকতে পাইলাম না, কিতা লাগি মারিয়া কাটাই দিলাম। দূর। চাচা বালা একটা বুদ্ধি দিছইন, যাই গিয়া বেটিগু লইয়া আই গিয়া, ফাঁদ ধরিয়া, এতে আরো মাথা ধরিয়া লইয়া আইমু নে। যাউক, বাড়ি থাকি সুন্দর করি বার করি দিছইন। বেটিগু তো আনা লাগবো। সেই বেটিয়ে যাইতে গো, চাউল, ডাইল, চিনি, ময়দা, আটা, পিয়াজ, রসুন, হলুদ, বাকর যা আসলো সব লইয়া গেছে। তাই নিতা নিলা তো নিলা, এর বাদে দেন তাদের কার্ডো 8000 কোটি টেকা দেন, অরুণোদয়, অগুনতা লইয়া গেলা। আতো ভাত নাই, একবার যদি কইন আরো তাই যদি কই সালাম দিতাম, তাহলে দিমু, অসুবিধা নাই। তবে খালু আন্টির 8000 কোটি টেকা লাগে, এই 8000 টেকা লাগে যদি বিয়া, মতলব তো, না, বিয়া তো করলে সমস্যা অই যিবো আর এখান করলে। এখন তো বেটা যে আইন দেখাইছে যে আমার টেকা আছে, যে লইব। তাহলে কোন সদকে বেটিগু আনি। ইয়া আল্লাহ, সে শেরওয়ানি লাগাইছি, ওলে জব ভি কোই লড়কি দেখি মেরা দিল দিওয়ানা বলে, ওলে, ওলে। মুঝকো লুভাতি হ্যায় মেরি প্যার কা বলে, ওলে। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। আপনে কে বা? বাড়ি কানো আপনার? এই ইয়া। কেমা করুন চাচা, বুদ্ধি মরে চিনইন না। চাচা, আমি তোমার জিওর বাবা, ভাতিজা খালু আন্টি। ও, খালু আন্টি। এই যে বাবা যাতে। ওই, ওই, না, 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 চাচা, চাচা। সমস্যা অইতো কি, দাদা, আল্লাহ, না জানি ভাই গেছি। যাইতে আনো, যাইতে আনো, বড় সুন্দর লাগে, রাইজে বড় সুন্দর লাগে। ও, তুমি কইলা দেন। বেটিয়া না যাইতাম। ও, জানাই নি? ও, যাই আর এখন বেটি গুতা লইয়া গিয়া কোনো সুরত। চাচা, এই 8000 কোটি টেকার দরকার। আচ্ছা রে বা, যাতে আরো মরিস না, লাইলে নি আনিস। না, আরো আমি করতাম না, চাচা। সমস্যা না, যদি তারা বেরিয়া মারধর করইন। না, মারতা, দামান দেখলে কইলে মানে, দামান দেখলে গুয়া গাছ নই যায়। আর তুমি তো দামান। মারতা না, অরিজিনাল। জলদি যাও। ই একলা যাই আর তো, এর বাদে মনে করো দাঁত মানে শুধু হইতে। গিয়া হউর হউর সালাম করিও। সালাম করিও। আর কইও ইতা বাদ দেও। আর তাই দিন তামাইছি। আর হিনু কি কইও না, 8000 টেকা লাগে, আর বিপদো পড়বায়। 8000 টেকা ইনো কইতাম না, না? কইও না। যাও, আচ্ছা। যাও, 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 আস্তে যাও, আলি আরে মনে যাও। যাও। সুন্দরী মাইয়া আমার মন নিল কাড়িলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। সুন্দর। আসসালামু আলাইকুম, চাচা। ওই সে, ওয়ালাইকুম সালাম। সালাম মিলাই দে। ও, তুমি মিলাই লে। ও, আসসালামু আলাইকুম। যাও। আসসালামু আলাইকুম। ও, চাচা, চাচা, ও, না তো। যাই গি, বেটিগু লইয়া গিয়া। তোমারে কইছি না নি, আর জীবনে মারতাম না, বুঝছো নি কিতা কইছি? দেখো, তে তুমি মনে করো মারার কোনো মাথায় না, ইতা আগে দিছে, তুমি তোমারে মারছো, মারছো না নি, বহুত মারছো, কিন্তু আমি তোমার মাইর খাইয়া বেজান একটা যন্ত্রণার মাঝে আসলাম, যেহেতু ইতা মাইর আমার কোনো কিছু খাইছে না গো, বুঝছো নি? এখন কোনো মাত অইলে কিতা তুমি জানো নি? মাত অইছে গিয়া মনে করো, এখন তো মনে করো টেকা 1000 তোমার নামে আর আমি এক জাগা থাকি এগুলি দেয়া নাই, আর তোমার অ্যাকাউন্টো, বুঝছো না নি? এখন ও যে পয়সা দেখবো না, তুমি পাইলিবায়, বুঝছো? পাইলে তুমারে তো শপিং টপিং করাইমু। আর ইগু বেগো কিতা? দুনিয়ার কথা লইয়া গেছলা কি মনে কথা যাইতে সময় না নি? না, না, তোরা। আল্লাহ, মাতিস না গো। বুয়াই তাইন দুনিয়ার হকলতা রাখছইন, সোনা মাইর ফুড়ি। দেখি, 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 দেখি। ওই, ও বগল মারিলে রে, বগল মারিলে, তুই লাম্বা, তুই লাম্বা, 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 বগল মারিলে, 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 ইস রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দুখ পাইছো নি? ইয়াল্লা, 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 বগল নি মনে কয় নিছে কি? দুখ পাইছো নি? না, আরাম পাইছি। দূর যা, যা, যা। বগল মারিলিস, লিস তখন। আচ্ছা, বা হুনছইন? রেশন কার্ড ওখান হারাইছত নি বেগো, তোর বেগো? হারাইছত নি? ইখান তো মনে হয় বাড়িত রইছে। হে, কিতা কইছত? বিলা বাড়ি, বাড়ি যা, বাড়ি যা, ঘুরিয়া যা, ঘুরিয়া যা, ওখান রাখি। বেগো ওখান রাখি যা, কইছি যা। বাদে আনমু ইখান। ইয়া, মা, ওদিকে তো ডাইরেক্ট বুঝছি নি, মার্ডার করিছি, কি রেশন কার্ড বুলে বাড়িত তুই এই। তোরে, তোরে কইতাম তুই ওখানে বাড়িত তুই এই। আমারে মারো কিতার লাগি? জ্বলের নি? জ্বলের নি? কাইল আনবেন নি কেন? ও, কাইল আনমু। চলো। চলো। ইখান না আনলে তো হইতো না। কাইল আনমু। আমি অইলাম কামলা, 8,000-এর মামলা, 8,000 পাইলে তুমায় দিমু সোনার মালা। অইবো। সাজন তুমসে 8,000 দেনা হে। অইবো। এবারে বাদ যা। ও চাচা। বেটি লইয়া আইছো নি? ওই, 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 ও আনছি। মোর চাচা, চাচা। আচ্ছা, ওই দম লবে, এই। যাও, ভাই যাও, তো দরজা খুলি না। চাচা, চাচা, আমার চাচা। আসসালামু আলাইকুম। যাও, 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 যাও। তুমি কানো যাইতা, চাচা? বেটি আনছো তো? ওই, আনছি। দরজা করে ভালো করে খাই যাও। এই রেশন কার্ড ফালাই আইছে, চাচা। এই রেশন কার্ড ফালাইছি, বাদে আনলিবো গিয়া। ওই, ওই। যাও, তোমার রেশন কার্ড বাইরে আনিও। যাও, যাও, যাও। এই দেখো, দেখো, দেখো। দগিয়ে কত মাইর করিয়া নি মরি যাইতে চিন্তা করিয়া, হ্যাঁ? হে চাচা আড়ুয়া, আর বেটি করে কথা লই আইছে। ইয়া আল্লাহ, বেটি দেখো। কানো হে, কানো বেটি। হ্যাঁ? যাও, যাও বাবা রে, যাও, যাও। ই কিন্তু তো ফরতেই পারবো, এই যে অবস্থার বেটি আনছে। দোয়াই, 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 অত লম্বা বেটি ওখান থেকে সিধা গাছর খালি দেখা যায়। যাও, মাইর করি মরবা ইতা রে।